की बीजेपी মানে কিন্তু নিয়ে আসবে ये पता नहीं रहा भरा है वंदे मातरम वंदे मातरम জাগাই জাগাই কইতাছে এদিকে মানুষ কইতাছে জাগাই জাগাই কইতাছে ধরো माता की आगामी 13 ডিসেম্বর কইতাছে রাস্তাঘাটের সুবিধা পাওয়া যায় তারা কইতাছে भारत माता की बीजेपी बीजेपी বিরোধীরা হুঁশিয়ার ষড়যন্ত্রীরা হুঁশিয়ার বেঈমানিরা হুঁশিয়ার भारत माता की बीजेपी नरेंद्र मोदी डॉक्टर मोदी साहब राजीव प्रताप भारत माता की श्यामल मंडल